มาเน่อ วันนี้เล่นของสูงแหกำ แต่ก็ยังว่าเนาะ สูงปานใดก็เถิงว่าตกมาอยู่ตี้ต๊องนี่หมดอะ คะแนนมีตังค์ซื้อเด้อ มันเถิงได้กิ๋นหมดอะ ของหมู่นี้นะ มา วันนี้เจอเมนูนี่แหกำก็เนาะ อะหยัง ต๋ำไข่มดส้ม ก็ว่าโซะไข่มดส้มตี้เปิ้นฮ้องกั๋นนั่นนะ เมินนั้นกิ๋นเตี้ยก็ลำอยู่เนาะ จะกิ๋นตึงวันก็บ่ได้เนาะ มันแปง กั๋นว่าจะไปซิไปเซาะเอาคนเดียวเน่อ ก็บ่จ้างเนาะ จ๋ำเป๋นได้ไปซื้อมาเยียะผ่อเนี่ยครับเนาะ มา ไปเริ่มกั๋นเลย ก่อนอื่นเลยนะ เฮาจะไปซ่วยล้างทำความสะอาดไข่มดส้มแหกำก่อน เพราะว่าตี้เฮาได้ลูกกาดมาน่ะ มันจะมีพวกแป้งพวกหยังนี่นะ เนี่ย กั๋นว่าซ่วยทำความสะอาดเสร็จเรียบร้อย กำนี้ก็จะมาพักละไว้แหกำก่อน แล้วก็ระหว่างนั้นเฮาจะไปต๋ำหมู่พริกหมู่เคี่ยงมัน พริกเคี่ยงมันก็จะมีพริกแห้ง หอมเตียม ข่า แล้วก็ขิงครับเนาะ แล้วก็อันนี้จะเป๋นเกียนะ เกียกับชูรสเนาะ สองอย่าง หลังจากนั้นเฮาก็จะต๋ำหมู่พริกหมู่เคี่ยงนี่นะ หื้อมันเรียกมันแหลวดีๆ กำนั้น กั๋นว่ามันเรียกมันแหลวดีแล้ว มันก็กำนี้เฮาจะเอาอะหยัง เอาหมู่ไข่มดส้มเนี่ย ไข่มดส้มตี้เฮาเตรียมไว้น่ะ ใส่ลงไปต๋ำ บ่ต้องต๋ำแฮงครับเนาะ เฮาก็หมอกเอาสากอะนะ มันนูดนี่นูดนี่ แล้วก็โซะมาหื้อบ่ดีเอาละ ถ้าเฮาต๋ำแฮงนี่ก็บ่ได้กิ๋นอะ ไข่เต้งๆ อะนะ เนี่ย โซะประมาณนี้ก็ปอละเนาะ แล้วก็ปรุงรสใส่น้ำป๋าแหน้อย แล้วก็อ้อยผักป้อมตวยก้นเนี่ยสักเล็กน้อย หลังจากนั้นบ่ต้องต๋ำแล้วครับเนาะ ใจ๊ปากใจ๊จ๊อนก๋นสูนกั๋นหื้อมันเข้ากั๋นดีๆ ก็ถือว่าเป๋นอันเสร็จเรียบร้อย เนี่ย ต๋ำไข่มดส้ม โซะไข่มดส้มตี้ถูกต้องเนาะ หน้าต๋ามันต้องจะนี่ครับเนาะ แล้วก็ต๋อนปรุงน่ะ บอกไว้ก่อนจะไปบีบมะนาวใส่เพิ่มครับเนาะ ก้าตั๋วมดส้มนี่ก็ส้มดีจะต๋ายอยู่หั้นละนะครับเนาะ มาเน่อ ข้าวนึ่งฮ้อนๆ อยู่แน่ นี่ เนี่ย ข้าวนึ่งองค์ข้าวลงแหน้อยเนาะ มันจะได้กีบขึ้นมาง่ายๆ นะ เนี่ย กำหลวงๆ จะนี่ก็ ว่าเถิงส้มเหมาะเถาะ และได้กิ๋นกับผักฮี้ผักเหียดนี่ซ้ำเหมาะเนาะ มันจะออกฝาดๆ แหน้อยนะ เสียดายไปผ่อมาแหะหลังบ้าน บ่นามี บ่นาออกซ้ำ ดีว่าไปใจ๊ผ่อเก๊าผักฮี้ผักเหียดได้มานี่สองสามยอด กับได้ยอดอันนี้มาตวยเนี่ย ยอดอะหยัง ยอดมะกอกนี่นะ เอามากิ๋นกับนี่มันเถิงสุดยอด